亞洲航空客機 QZ8501 失事已經1個禮拜，至今已經尋獲5件大型殘骸。潛水員琴日繼續落水仔細檢查，期望揾得翻更多死難者遺體同飛機黑盒。但大雨同大浪令海底能見度迅速降至接近零，令搜索被迫暫停。與此同時，印尼氣象部門公布初步調查報告，根據客機飛行資料同氣象數據分析，相信客機好有可能飛入咗溫度低至零下85度嘅暴風雲團，令機體表面結冰，機體急速降溫造成引擎損壞。